ޝިފާޒާ، މިއޮއް ދަންވަރު ނުނިދާ ކީއްތި ކުރަނީ؟ ރީމާ ހަމަ މިހާރު އެތެރެއަށް ވަދޭ. ތީ ދޯ ދެން މިހާރު ނުވެފަ އޮތް ކަމަކީ. ބުނެފީމެއްނު އެތެރެއަށް ވަންނާށޭ. ހަމަ މިހާރު އެތެރެއަށް ވަދޭ. ކަލޭ ތިހާ ގޮތްކުޑަވާން ދަސްކުރީ ކޮންއިރަކު؟ ކަލޭ ތީ ހާދަ ގޮތްކުޑަ މީހެކޭ ދޯ؟ އޮޅިގެން ވެސް ދެން މިގޭ ހަތަރު ފާރުން އެތެރެއަށް ވަދެގެން ނުވާނެ. މިހާރު ކޮންކަމެއް ވެގެން ތި ޓީވީ ނިއްވާލީ؟ މިއުޅެނީ ބޮލަށް އުނދަގޫވާތީ. ރޭ ކަންތަކާ ދޯ ތި ވިސްނަނީ؟ އެ މޫސައީ ހާދަ ގޮތެއް ނެތް މީހެކޭ ދޯ؟ ރީމާގެ އެއްނުން ގޮތެއް ނެތީ. މަ ކުރަން އުޅޭ ކަމެއް ނުޖެހޭނެ ކުރާކަށް. ތި ބުނި އެއްޗެއް މަންމައަކަށް ނުވިސްނުނު. މޫސަ ދަރިފުޅު ގާތު ރައްޓެހިވާކަށް ނާހާ ދޯ؟ އަހަރެން ހީކުރީ މޫސަ އަހަންނާ ހެދި އުޅޭ ކަމަށް. އެހެންވެ އަހަރެން ވެސް މޫސަ ބޭނުންވާތީ އެ ވާހަކަ ދެއްކުނީ. އެހެންވިއްޔާ ތިކަމުގަ ރީމާގެ ވެސް އަދި މޫސަގެ ވެސް ކުށެއް ނެތެއްނު. ވަރިހަމަ. އަހަރެން ވެސް ލޯބިވާ މީހަކު އަހަންނަށް ލިބެން ޖެހޭނެ. މޫސަ އަހަންނަށް ނުލިބުނު ތާނގަ ރީމާއަކަށް ލިބުނަކަ ނުދޭނަން. ދެން ތިކަމާ ނުވިސްނާ. މިހާރު ކޮބާތޭ ރީމާ؟ އަދިވެސް ނުތެދުވަނީތަ؟ ގޮސް ބުނެލަބަ މަންމަ އެބަ ހޯދޭ. ނޫޅެން އަހަރެން އޭނައާ ވާހަކަ ދައްކާކަށް. ކިހިނެއްބާ މިވަނީ؟ އެއްކަމަކުން ސަލާމަތްވީތީ މި ދިމާވީ އަނެއްކާ އަނެއްކަމަކާ. ދެން އަހަރެން ރީމާ ބައްދަލުކުރާނީ ކިހިނެއްބާ؟ ރީމާ އަނެއްކާވެސް އަހަންނަށް ގެއްލުނީބާ؟ އުހު. މިފަހަރު އެހެނެއް ނުވާނެ. ރީމާ އަހަރެން ދެކެ ނުލާހިކު ލޯބިވޭ. އެކަމަކު އަހަރެން ބައްދަލުވާން ހަދާނީ ކިހިނެއްބާ؟ ކޮންމެވެސް ގޮތެއް އޮންނާނެ. އަހަރެން ރީމާ ބައްދަލު ކުރާނަން. އެއްވެސް މީހަކަށް އަހަރެމެން ވައްކެއް ނުކުރެވޭ. ލޯބިން މަވީމޭ، އުމުރަށް މަވީމޭ، އޯގާވެ ލޯބިން ފިރުމާ ހެދީމޭ. ޖާނާއި މާލާ ދީވެސް ހެދީމޭ، ޔާރާގެ ލޯތްބާ ކުރުނީސް ކުރީމޭ. އޭއް، އޭއް، މިހާރު އެއޮތް 3 ޖަހަނީ. ދެން ތެދުވެބަލަ. ބަނޑުހައެއްވެސް ނުވޭތަ؟ އެ ކީއްވެ؟ ކޮންމެސް ކަމެއް ވެގެން ދޯ ތިއުޅެނީ؟ ހުން އައީތަ؟ އެއްވެސް ކަމެއް ނުވޭ. އުހު. ކޮންމެސް ކަމެއް ވެއްޖެކަން ޔަގީން. އަނެއްކާ މޫސަޔަށް. އަޅެ ދޮގު ނަހަދަބަލަ. މަށަށް ކިޔާދީބަލަ. އޭރުންނެއްނު މަށަށް އެހީއެއްވެސް ވެވޭނީ. ވީގޮތަކީ، ތީ ދެން އެހާވަރުގެ ކަމެއް ނޫނެއްނު. މިގެއިން ބައްދަލު ނުކުރެވެންޏާ އެހެން ތާކުން ވެސް ބައްދަލު ކުރެވިދާނެ. މަވެސް މިހިރީނު. ހާސް ނުވޭ. ދެން ތެދުވެގެން ދޭ ފެންވަރަން. ބަނޑަށް މަރުވެއްޖާ މޫސަވެސް ނުލިބުނީނު. Tengo la camisa negra, hoy mi amor está de luto. Hoy tengo en el alma una pena y es por culpa de tu embrujo. Hoy sé que tú ya no me quieres y eso es lo que más me hiere. Que tengo la camisa negra y una pena que me duele. Mal parece que solo me queda. ޝިފާޒް. ކިހިނެއްތަ ވީ؟ ކަމެއް ނުވޭ. ރީމާ މިއަދު ކްލާހަކަށް ވެސް ނުދޭ އެހެންވީމަ. ރީމާ ވީތަނަކާ ވާތަނެއް މަށަށްތަ އެނގެނީ؟ މަށަކަށް ނޭނގެ. މީގެ ފަހުން ރީމާގެ ވާހަކަ މަޔަކާއެއް ނުދައްކާ. ރުޅިއައީތަ؟ އަހަރެން އެހެން މިއައީ މާދަމާއިން ފެށިގެން އެއްމަސް ދުވަހަށް ކްލާސް ބަންދުވާތީވެ. ރީމާ އެކަން އަންގާލަން ޖެހޭތީވެ. މަޑުކޮށްބަލަ ޝިފާޒް. އަހަރެން ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެފަ އެބައޮތޭ. ދެން ކޮން ވާހަކައެއް؟ އަހަރެން ގާތު ރީމާގެ ވާހަކަ ނުދައްކާތި. އެއީ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކާލަން ވެގެން. ދެން ދައްކަންވީނު ތި ދައްކަން އުޅޭ ވާހަކައެއް. މިހާރަކު ނޫން ދޯ؟ އަހަންނާ ބައްދަލުކޮށްލެވިދާނެތަ؟ އާ، ބައްދަލު ކުރެވިދާނެ. އެކަމު ތަންތާކަށް ނުދެވޭނެ. އަހަރެން ގޮސްދާނަން ތިގެޔަށް. މިރޭ 9 ޖަހާއިރު ރަނގަޅުވާނެތަ؟ Que tengo la camisa negra y debajo tengo el difunto. Pa' enterrártelo cuando quieras, mamita. ލޯބިން މަވީމޭ، އުމުރަށް މަވީމޭ. އޯގާވެ ލޯބިން ފިރުމާ ހެދީމޭ. ޖާނާއި މާލާ ދީވެސް ހެދީމޭ. ޔާރާގެ ލޯތްބާ ކުރުނީސް ކުރީމޭ. ވަކިނުވާން ބުނެފަ ވައުދެއް ނުވަންހޭ. ވަކިނުވާން ބުނެފަ ވައުދެއް ނުވަންހޭ. ގޭމީހުން ނުހޯދާނެތަ؟ ވަރިހަމަ ހޯދިޔަސް އެކަކަށް ވެސް އަހަރެން އުޅެންވާނެ ގޮތެއް ނޭނގޭނެ. ތިހެން ބުނާނެ. ގޭމީހުން މަޖުބޫރުކޮށްފިއްޔާ ކީއްކުރާނީ؟ ލޯބިން މަވީމޭ. އެކަކަށް ވެސް އަހަންނަކަށް މަޖުބޫރެއް ނުކުރެވޭނެ. ހަމަ އެހާ ލޯބިވޭތަ؟ އަހަރެން މި ދުނިޔެމަތީގަ އެންމެ ލޯބިވާ މީހަކީ ހަމަ މޫސަ. ކޮންމެ ކުއްޖަކުވެސް ތިހެން ބުނާނެ. އަހަންނަށް ވުރެ މާ ކަމުދާ ކުއްޖަކު ފެންނައިރަށް އެދިމާޔަކަށް ދުއްވައިގަންނާނެ. އަހަންނަށް ކަމުދާ އެކަކުވެސް މޫސަ ނޫނީ ނެތް. މޫސަ ނޫން މީހަކު އަހަރެން ދުވަހަކުވެސް ބޭނުމެއް ނޫން. އެކަމު އަހަރެން ރީމާ ބޭނުން ނެތިއްޔާ ދެން ކިހިނެއް ހަދާނީ؟ މޫސަ ނުލިބިއްޖެޔާ އަހަރެން އެކަކުވެސް ބޭނުމެއް ނޫން. މޫސަ އަހަރެން ދެކެ ލޯތްބެއް ނުވޭތަ؟ ރުޅިއައީތަ؟ ސަމާސާއެއް ކޮށްލިޔަކަސް ނޯންނާނެ. ބުނަންތަ؟ އަހަރެން ފުރާނައަށްވެސް ބޮޑަށް އަހަރެން ރީމާ ދެކެން ލޯބިވަން. މިހާރު އޯކޭތަ؟ ހެޔޮ ދެން. އަހަރެން ހައްދާނެ ކަމެއް ނޭނގެ. ދެން ހިނގާ ދާން. މިހާރު މާ ލަސްވެއްޖެއެއްނު. އަދި ހަމަ މަޑުކޮށްލަބަ. އަޅެ ނަބީލް، އަހަރެން ހަނދާނެއްވެސް ނެތޭ. ވަރަށް ގިނައިރު ވެއްޖެތަ؟ ސޮރީ އިނގޭ. އެހާ ގިނައިރެއް ނުވޭ. ހަމަ ދެންމެ މިއައީ. ދެން ބުނެބަލަ ތިބުނަން އުޅޭ ވާހަކަ. އެއީ، ހަމަ ބުނަންވީތަ؟ އާ، ބުނީމައެއްނު އެނގޭނީ. އެއީ، ޝިފާޒާ ދެކެ އަހަރެން ވަރަށް ލޯބިވޭ. އަހަންނާ ރައްޓެހިވެދާނެތަ؟ ކީކޭ؟ ރައްޓެހިވާށޭ؟ ލޯބިވޭ؟ ކަލެޔާ މަ ރައްޓެހިވާންވީ؟ މަ މީ މޮޔައެއްކަމަށްތަ ހީކުރީ؟ ކަލޭ ލަދެއްވެސް ނުގަނޭތަ މަގޭ ގާތު ރައްޓެހިވާން އަހާކަށް؟ ބުނަން ރަނގަޅު ވާހަކައެއް. ރީމާގެ ރައްޓެއްސަކާ ކީއްކުރަން؟ އަނގައިން ބުނާކަށް ވެސް މަ ބޭނުމެއް ނޫން. ކަލޭ ތީ އަހަރެން ރައްޓެހިވާން ކާކުތަ؟ ފެންވަރުގަ އުޅެބަލަ. ކަލެޔާ މަ ރައްޓެހިވާންވީ؟ މަ މީ މޮޔައެއްކަމަށްތަ ހީކުރީ؟ ބުނަން ރަނގަޅު ވާހަކައެއް. ރީމާގެ ރައްޓެއްސަކާ ކީއްކުރަން؟ އަނގައިން ބުނާކަށް ވެސް މަ ބޭނުމެއް ނޫން. ކަލޭ ތީ އަހަރެން ރައްޓެހިވާން ކާކުތަ؟ ކަލޭ ތީ އަހަރެން ރައްޓެހިވާން ކާކުތަ؟ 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 ރީމާ، ވަދޭ އެތެރެއަށް.